ทักทายสบายดีพี่น้องเอฟซีทั่วโลกเนาะครับเนาะ มาพบกับดุยยูเซอร์ 22 หรือว่าสองสำรองนะครับ หลังจากที่เฮาได้ดำนาผ่านพ้นไปเมื่อวานนี้เป็นที่เรียบร้อย กิจวัตรของเฮาต่อไปก็คือเบิ่งน้ำ ตอนนี้กำลังเป่งน้ำออกอยู่ได้พี่น้องเอ้ย ยังไม่ได้ตึง เพราะว่าข่าวพายุกะเฮามาอยู่มีเศร้า ก็ต้องปล่อยน้ำออกซะก่อน แล้วก็อีกอย่างหนึ่งที่พี่น้องกำลังเห็นอยู่นี้ก็คือเห็ด หรือว่าเชื้อเห็ดพี่น้อง เห็ดหรือว่าเชื้อเห็ดที่เฮาเอาลงไปปลูกอยู่พู้น ดอนปู่ตาเฮา เป็นสวนป่าน้อยๆ ที่เฮาปลูกกกไม้ หรือว่าเฮ็ดให้มันเป็นสวนป่าเพื่อที่จะนำเชื้อเห็ดนะ อันนี้เป็นเห็ดเผิ้ง เห็ดเผิ้งยูคา แล้วก็เห็ดเผิ้งขมหั่น เห็ดเผิ้งเทพา คนหนึ่งก็ว่าไปเนาะ ที่ยายเพิ่นไปเก็บได้ ก็มาเก็บอยู่ในหลุมนี่แน่ ที่ผมถ่ายคลิปให้พี่น้องเบิ่ง แล้วก็มีได้ถ่ายบ้างเนาะ ลางเทื่อก็ถ่าย ลางเทื่อก็มีถ่าย ได้กินแล้วได้พี่น้องเอ้ย เห็ดที่เฮาทำการปลูกไว้ ตอนนี้ก็ดูแลแค่น้ำแหละพี่น้องเอ้ย เฮอมันติดขึ้นมาจักอาทิตย์หนึ่งเนาะ อาทิตย์หนึ่งก็แตกกกแตกกอก็จั่งละเอาปุ๋ยเอานั้นมาลง อันนี้วิธีชาวนาเนาะพี่น้องเนาะ วิธีชาวไร่ชาวนา ก็อยู่ไปตามภาษาเฮา มีเผลอก็เฮ็ดไป ถ่ายปันพี่น้องเบิ่ง ผมละอัปเดตให้พี่น้องเห็นคู่มื้อนะครับเนาะ คลิปสองสำรอง จะไม่มีสาระ และไม่มีสาระอะไรมากมาย นอกจากพาพี่น้องเบิ่งบรรยากาศ อัปเดตข้าวในแต่ละมื้อ หลังจากที่เฮาปักดำลงไปนะครับ อันนี้เป็นมื้อที่สอง เมื่อวานนี้เฮาเริ่มปักดำเนาะพี่น้องเนาะ เริ่มปักดำและก็จบไปภายใน 1 วัน มีภายใน 1 วันก็มีแม่นแล้วเนาะ พี่น้องเพิ่นก็มาซอยหลายๆ เนาะ เมื่อวานนี้ พี่น้องเอฟซีพ่อใหญ่ดุยยูเซอร์เนาะ ก็ถือว่าสำเร็จเสร็จสิ้นไปโดยง่ายโดยไวหั้นละ ก็เหลือกาพี่น้องเอ้ย กาทางเทิง กามีพี่น้องเพิ่นขอเนาะ เพิ่นอยากได้กากะเพิ่นไปเนาะพี่น้องเนาะ เฮากะจ่งไว้อยู่ เฮามีได้ดำหม่องอันที่มันเป็นกา ก็เพิ่นมาลกเอา บัดนี้นี่ โอ้ย คันคอพี่น้อง ไปพี่ หม่องเฮาสิได้เก็บเห็ดปีหน้าพุ้น ปลูกปีนี้ได้กินปีหน้านี่ละพี่น้องเอ้ย แต่ว่าเริ่มได้กินแล้วล่ะปีนี้ก็ดี ปลูกไปนะครับเนาะ เฮากะหว่านลงไป ปกติแล้วน้ำมันนี้ออกเลย ปีนี้จะเสียมาเก็บนะครับ ในคันเหมืองนี่ ในคันเหมืองนี่ จะเสียเก็บ เต็มถุงว่าวหนึ่ง โอ้ย กกไม้ผู้ค้าก็เริ่มใหญ่เลยพี่น้องเอ้ย นี่ กกไอ้ อันนี้กกไอ้ยางนะ ต้นยางนาเนาะพี่น้องเนาะ อันนี้ โอ้ ถืกฝน อันนี้ก็ใครอยู่ ล่มเลยพี่น้องเอ้ย บรรยากาศนะ ล่ม คล้ายๆ ล่มไอ้ เขาเรียกว่าล่มหัวหนำ หรือว่าบ้านตะดุยฮ้องว่าล่มไอ้น้ำแกง เนี่ย เทนี่เลยพี่น้องเอ้ย ผมสิเทลงนี่ นี่ เทลงเลย ไม่ต้องอุ่น เชื้อเขาไหลไปทางนี้เลย อันนี้เชื้อเห็ด เอากองลงไปนี้เลย ล้าง เทลงไปเลย คุนี่ก็ บัดแล้วเฮาจั่งหิ้ว เฮาลบมาทางนี้ เฮาจั่งหิ้วลบมือ เดี๋ยวพาพี่น้องเลาะเบิ่ง เลาะเบิ่งอันสิ่งที่เฮาคาดหวัง เฮาเฮ็ดไปเลยก็ตามแม่นบ่พี่น้อง เฮาต้องคาดหวัง ถึงแม้นว่าผลมันละมาช้าหรือมาเร็ว เฮาก็ต้องคาดหวัง อันเด้ ยายเตี๋ยเราเก็บอันมื้อวาน ก่อนดำนา ลงมาเก็บอยู่นี่เลยพี่น้อง เห็ด โอ้ เกือบเต็มถุงว่าวได้ เห็ดเทพา เห็ดขมยูคา เห็ดขมเทพา แต่ว่ามันก็เซาออกแล้วมั้งเนาะ เพราะมันนี่แม่นแต่เห่าเลยพี่น้องเอ้ย อันนี้ที่ผมเว้าเนาะ แม่นอยู่ดอก เฮาเป็นผู้ปลูก เฮาเป็นเจ้าของสวน แต่ว่าคนที่มาหา มันก็จะหลายอยู่นะ เพิ่นเห็น เพิ่นขี่รถกาย เพิ่นก็จอดลงมาเบิ่ง ที่จริงแล้วนี่มันก็มีฮอยสระแม่นบ่พี่น้อง ฮอยสระ ฮอยหา เฮ็ดยูคานะ มันเป็นราคาได้คู่มื้อนี่นะ เห็ดสดโลละ 80 โลละ 50 นะฮะ เออ มันเป็นเงินได้ นี่ น้ำหมู่นี้ เดี๋ยวกกไม้ซุมนี้ใหญ่ มันก็อาจละออกเบิดแหละ เพราะว่ามีอาจเอา เพราะผมเทเชื้อเห็ดทุกปี เดี๋ยวผมจะอัปเดตให้พี่น้องเบิ่งคู่มื้อนะครับเนาะ สำหรับสองหรือว่าสองสำรองผมเนาะ อันนี้ก็เป็นโพนปู่ตาที่ผมเว้านะครับเนาะ อันนี้ผมเฮ็ดสร้างเป็นดอนปู่ตา ดอนปู่ตาของผมนะครับ ก็คือความเชื่อของคนผู้ไทยหั่นแหละเนาะ มีโพนกลางนา ก็มีปู่ตาอยู่เจ้าไฮ่เจ้านาเพิ่นเนาะ อันนี้เฮือนเพิ่นก็ดี ผู้ปกปักรักษา แต่ว่าเขามีนิยามได้พี่น้องเอ้ย ไทมาหาเห็ดนะ เรียกว่าไทมาหากินก่อนเฮาหั่นล่ะ เขาเจ้ามีนิยามได้ เขาเจ้าก็จอดหา เนี่ยที่ผมถ่ายในคลิปก่อน แล้วยายเตี้ยก็มาเก็บอยู่นี่อีก มื้อไอ้ดกกามื้อนั่นล่ะพี่น้อง โอ้ เกือบเต็มถุงว่าเอาได้ อันนี้มันออกเป็นหมู่เป็นหมู่เลยพี่น้อง นี่ ปีนี้กกใหญ่ส่ำนี้ ปีหน้ากกใหญ่กว่านี้ แล้วเฮายังละได้เห็นได้เก็บนะครับเนาะ ผมยังละถ่ายให้พี่น้องเบิ่งตลอดล่ะ เพราะมันบ่มีหยังเนาะ มันบ่มีสาระเลยนอกจากซองใหญ่เนาะ ซองใหญ่ ดูยูเซอร์ ผู้ไทยเรนู ก็จะเป็นการงานแกะสลัก งานอาชีพ ที่แนะนำเกี่ยวกับอาชีพ อาชีพเสริม มันมีอยู่เด้ร่องรอย นี่พี่น้อง นี่ร่องรอยการเก็บเห็ด นี่นะครับ ร่องรอยการเก็บเห็ด มีอยู่ แต่ก็มีเป็นเผลอเนาะ ปีนี้ยังน้อย ปีหน้าน่าจะเยอะกว่านี้ ปีหน้า เพราะว่า เอ๊ะ เผลอมันจังละลาย เพราะว่า นี่คันนี่บอกเพียงต้นเทพา คันนาเนี่ย คันนานี้ผมสละ หรือว่าไฮ่นาสามไฮ่เนี่ย ผมสละเลย ผมสละเพื่อที่จะปลูกนะครับ เพื่อที่จะปลูกต้นไม้นะครับ ให้บอก ก็ไอ้ต้นไม้ใหญ่ ฮากเขาเจ้าก็เดินหลาย แล้วเห็ดต้องออกหลาย แล้วฝั่งนี้ก็กำลัง ฝั่งนี้ก็กำลังใหญ่นะครับ เทพา แต่หม่องนี้ว่าง ตรงนี้นะครับ จุดนี้ว่าง ผมว่าเราไปเอาไอ้กกยูคามาลง เพราะว่า เอ๊ะ เพื่อเจ้าคือสละพญาดุย ปกติแล้วก็เป็นไฮ่นาแหละพี่น้อง ปกติแล้วก็เป็นไฮ่นา โอ้ เหมือง บัดทีนี้เพิ่นลอกเหมืองเพื่อที่จะทำถนนเนาะ ถนนผ่านกลางนาเลย เขาเอาน้ำมีอยู่นะฮะ มันลอยลุนี่คันเหมือง เพราะว่าคันนี้มันน้อยเด้อ แล้วแต่มันละลุ จักมันลุตอนเลย เขาก็เลยตัดสินใจไปป้านเอาเฉพาะหน้าไฮ่ใหญ่ไฮ่นั้นนะ ป้านไปเลย แล้วก็หม่องนี้ก็คือปล่อย แล้วก็ปล่อยให้มันเกิดต้นไม้นะครับ ต้นไม้ต้นเทพาเนี่ยมีได้ปลูกยากดอก ว่าแต่เขามีในหรือว่ามีต้นเทพาอยู่คือเขาละเกิดเองนะครับ อันนี้น้ำมันนี้เกิดเองได้พี่น้องเอ้ย เกิดเอง แต่พอเขาเกิดเอง เฮามีตัดแค่นั้นเอง ง่ายๆนะ เขาเกิดเอง เราไม่ตัดไม่ทำลาย เขาก็ละใหญ่เองโดยธรรมชาติ และเขาก็ละมีเห็ด เห็ดเฮาก็หามา เชื้อเห็ดนะ เฮาหามานะครับ หามาลง พอเฮาหาเชื้อเห็ดมาลงแล้ว เดี๋ยวเขาก็เอาเฮาเก็บพี่น้อง คือผมเว้านะครับ ปีนี้ก็ได้กินแล้ว ปีสองปีก็ได้กิน ไม่ได้ไปหาไกล แถวนี้ผมยังจะเอาไอ้กก ไอ้ต้นไอ้ทุเรียนเนาะ ผมยังจะปลูกทุเรียนอยู่จักสองสามต้น มีทุนก่อนพี่น้อง เพราะว่าแถวบ้านผมเขาใช้อันเทหินลูกรังเลย เทหินลูกรังเลยครับ หนึ่งรถ ปุต้นหนึ่งเลย ต้นหนึ่งหรือสองต้นอยู่ในเงาเดียวนะ เนี่ยมันกำลังใหญ่เลยนี่ ผ่า นี่ เห็นบ่ ใหญ่เลยพี่น้องเอ้ย มันใหญ่นะพี่น้อง นี่ อันนี้ก็เป็นท่อนะ เป็นท่อลอดเหมือง ท่อหาเหมือง อันนี้คือถนนเนาะพี่น้อง อันนี้คือถนน เห็นบ่ นี่ แล้วมันจะเป็นแบบนี้ มันจะเป็นทางเข้าไป ถนนเข้าไป ฝั่งพุ้นเพิ่นก็กำลังดำนา กำลังดำนา แต่ผมหักแล้วแล้ว อันนี้มันมีถนนเฮาเนาะพี่น้องเนาะ เฮาก็แค่เทดิน แค่เราเทดินนะครับ เอาเนาะพี่น้อง สำหรับคลิปนี้ขออนุญาตบัดคำจบคลิปลงส่ำนี้เด้อพี่น้องเด้อ ไปเมือเฮ็ดงานแกะสลักคือเก่า ลงสองใหญ่พี่น้องเอ้ย